임신 준비, 여성만 해야 할까요? 새 생명을 준비한다는 건 단지 한쪽의 몫이 아닙니다. 그 절반은 분명 남성에게 달려 있어요. 우리가 자는 동안에 몸은 눈에 보이지 않는 수많은 일들을 겪죠. 수면 중에 호르몬이 조율되고 세포가 회복되며 정자와 난자가 건강하게 만들어질 수 있는 환경이 다듬어지게 돼요. 하룻밤의 수면이 단순한 휴식이 아니라 내일의 생명을 준비하는 과정인 셈입니다. 엄마와 아빠 모두 건강한 수면을 유지해야 합니다. 하지만 대부분의 남성은 수면 관리의 중요성을 크게 신경 쓰지 않아요. 그래서 오늘 이 이야기를 해보려고 합니다. 정자의 질은 단순히 나이로만 결정되지 않아요. 얼마나 잘 자느냐가 정자 건강의 또 하나의 결정적 변수입니다. 하루 수면 시간의 6시간 이하의 남성은 정자 수와 정자 운동성이 뚜렷하게 감소한다는 연구 결과가 있어요. 반대로 7시간에서 7시간 반 정도 자는 남성에게서 가장 건강한 정자 형태와 활력이 관찰되었어요. 너무 짧아도 너무 길어도 정자의 질은 나빠집니다. 수면은 정자를 단련시키는 밤의 공장과 같습니다. 그리고 언제 자느냐도 중요해요. 연구에 따르면 자정 이후에 잠드는 남성은 정자 수와 운동성이 감소하는 경향을 보였다고 해요. 밤 10시부터 새벽 2시까지는 테스토스테론이 가장 왕성하게 분비되는 시간입니다. 이때 잠들어 있지 않다면 정자를 만드는 엔진이 제대로 작동하지 못하죠. 그래서 중요한 게 자정 이전에 잠드는 것이죠. 밤 12시를 넘기게 되면 테스토스테론 분비가 점점 줄어들게 됩니다. 자정 전에 잠들어야 정자 생성 리듬이 정상적으로 유지되는 것이죠. 늦게 자는 습관은 단순한 피로가 아니라 남성 호르몬과 생식력에도 직접적인 영향을 줍니다. 혹시 배우자나 가족에게 코골이가 심하다, 자다가 숨이 멈춘다는 말을 들은 적이 있나요? 아침에 두통이 있거나 숙면을 취하지 못한 느낌이라면 수면무호흡증을 의심해야 합니다. 수면 중 상소가 떨어지면 고환의 기능도 저하되고 테스토스테론 분비가 줄어듭니다. 수면무호흡증을 치료하면 정자 수와 성 기능이 함께 회복되는 경우도 많이 있죠. 야근, 밤샘, 불규칙한 수면은 몸의 리듬을 무너뜨리는 생식 독소입니다. 생업의 일 때문에 야근과 밤샘을 하는 분들은 안타깝고 어쩔 수 없지만 다른 분들이라면 최소한 늦게까지 노는 것은 자제할 수 있으실 거예요. 매일 아침 햇빛을 20분 이상 쬐는 것만으로도 생체 시계는 다시 제자리를 찾을 수 있습니다. 밤에는 블루라이트를 줄이고 최대한 일정한 시간에 잠드는 습관을 들이세요. 먼저 카페인입니다. 카페인은 오후 2시 이후로는 끊으세요. 산화에 따라 몸속 카페인이 빠져나가는데 6시간에서 8시간 이상 걸립니다. 오후에 커피 한 잔이 밤의 숙면을 빼앗을 수 있어요. 그리고 금주가 좋습니다. 술은 잠이 잘 오는 것 같은 착각을 주지만 실제로는 깊은 수면을 방해합니다. 운동은 아침에 하시는 것이 가장 좋고 저녁에 해야 한다면 초저녁을 추천합니다. 늦은 밤 격한 운동은 오히려 숙면을 방해합니다. 환경이 나쁘면 깊은 잠은 불가능합니다. 수면에 적합한 환경을 몇 가지 추천해 드릴게요. 먼저 빛입니다. 빛은 우리의 뇌에게 아직 낮이야 라고 착각하게 만듭니다. 특히 창문 틈으로 새어 들어오는 가로등, 전자기기 불빛은 멜라토닌 분비를 억제해 잠드는 시간을 늦춥니다. 가능하다면 암막 커튼이나 빛 차단, 블라인드를 설치해서 외부 빛이 완전히 차단되는 진짜 어두운 방을 만들어주세요. 두 번째는 공간의 용도입니다. 침실은 잠만 자는 공간이어야 합니다. 침대 위에서 TV를 보거나 스마트폰을 만지거나 간식을 먹는 습관은 뇌가 침대를 휴식의 공간이 아니라 각성의 공간으로 인식하게 만들어요. 잠과 침실이 하나의 신호로 연결돼 있어야지 누워서 10분 이내에 스르륵 잠드는 몸이 만들어집니다. 세 번째는 온도와 습도입니다. 가장 이상적인 수면 온도는 18도에서 22도, 습도는 4에서 60% 정도입니다. 온도가 너무 높으면 체온이 내려가지 않아 깊은 잠에 들기가 어렵고 너무 낮으면 혈관이 수축되어 숙면이 깨집니다. 습도도 중요한데요. 너무 낮으면 점막이 마르고 코막힘이 생기기 쉽고 너무 높으면 곰팡이와 진드기가 번식해 기도에 자극을 주고 수면 무호흡을 악화시킬 수 있습니다. 가습기나 제습기를 이용해서 쾌적하고 건조하지 않은 공기를 유지하세요. 셀프 체크리스트를 올려드릴 테니까 꼭 확인해 보세요. 오늘부터 이렇게 해보세요.
분명 3, 4일만 지나도 피로가 줄고 아침이 가벼워질 거예요. 임신은 두 사람이 함께 만들어내는 기적입니다. 한 사람의 노력으로는 완성되지 않죠. 오늘 밤 자정 이전에 주무시려는 결심, 7, 8시간 충분한 수면, 그리고 무호흡을 치료하려는 의지가 정자 건강을 회복시킬 겁니다. 오늘은 몇 시에 주무실 건가요? 댓글로 여러분의 약속을 남겨주세요. 잘 자요.